అయితే జర్నీ అయితే జరిగింది. మాకైతే చాలా చాలా హ్యాపీగా ఉంది. మీ ఇచ్చే సపోర్ట్ మమ్మల్ని ఇంకా నడిపిస్తూ ఉంది. ఫ్రెండ్స్, మీరు చేసిన కామెంట్ ఒకటైతే ఉన్నది హైలైట్గా నచ్చింది నాకైతే. ఆ కామెంట్ నన్ను ఇప్పుడైతే చాలా ప్రోత్సహించింది. ఏం కామెంట్ అంటే అది, మీరు ఉన్నత స్థాయిలోకి పోవాలి అనేసి ఒక పెట్టారు. ఫ్రెండ్స్, నేను ఎప్పుడు కూడా బాగా ఉండాలి, రిచ్గా ఉండాలి నేను ఎప్పుడు అనుకోను. ఎందుకంటే నేను ఉన్న దాంట్లోనే సంతోషపడతా. ఒకవేళ దేవుడు అటువంటి అవకాశం నాకు ఇచ్చినా కూడా నేను ఎక్కువ సహాయం చేసే దాంట్లోనే ముందుకు పరిగిస్తూనే ఉంటా. ఇది విషయం అయితే ఎంగైతే దేవుడిచ్చింది కొద్ది జీవితం. ఆ కొద్ది జీవితంలో సంతోషంగా హ్యాపీగా ఉండాలి, అంతేనా? అదే విషయం. కామెంట్ చేస్తున్న ప్రతి ఒక్కరికి మా హృదయపూర్వక ధన్యవాదాలు. అంటే ఈరోజు నేచర్ హ్యాపీగా ఉంది, మేము హ్యాపీగా ఉన్నాం. అంటే చాలా దూరం నుంచి ప్రయాణం చేసాం కదా, అందువలన అయితే కొంచెం టైర్డ్గా ఉన్నాం. టైర్డ్గా ఉన్నా కూడా చాలా రోజులు అయ్యింది వీడియో చేసి అన్నీ చేస్తున్నాము. అక్కడ మేము పోయిన ఊరిలో డిస్టర్బెన్స్ ఎక్కువ ఉంది, అందువల్ల చేయలేకపోయినాము. కాబట్టి ఇప్పుడైతే చేస్తున్నాము, ఇంకా చేస్తాం, అంతేనా? ఇంకింటికి వచ్చాక రోజు వీడియోలు వస్తాయి అనమాట. మొత్తానికి పొలాలకి అయితే వచ్చి ఎట్లాగా చూసుకొని, అంటే ఇంటికన్నా దానికంటే బయట వచ్చి హ్యాపీగా చూసుకొని ఏదో మాట్లాడుకొని సంతోషంగా ఉంటాము. ఇది మా జోడి. ఎట్లా ఉంది ఫ్రెండ్స్? మా జోడి బాగుందని చాలా మంది కామెంట్ చేశారు. ప్రతి ఒక్కరికి చాలా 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 థ్యాంక్ యూ సో మచ్. ఇంకేంటి విశేషాలు? ఈరోజు గాయత్రి అయితే ఏం కూర చేయలేదు. ఏమి స్ట్రైకా? ఏం తెచ్చుకోలే. అన్నం వండి కూర కావాలంటే మా నాన్న తెచ్చుకున్నాను, అంతేనా? ఒకసారి ఈ టైంలో పోవాలి గాయత్రి అట్లా దగ్గరికి. ఎట్లా ఉంటుంది? పొద్దు ఇంకా వెళ్తుంది, బాగుంటుందా? చూడండి, చాలా మంది మీ విలేజ్ బాగుందని చెప్పారు. మా విలేజ్ మాకే నచ్చుతుంది, అంటే మీకు కూడా నచ్చిందంటే ఇంకా చాలా సంతోషం మాకు. ఇంకేంటి విశేషాలు అయితే? నాకు ఎక్కువ తాగలేదు. ఎందుకు? నీళ్ళు తాగదా? మీ నాన్న దాన్ని తీసుకోమంటాడు టీవీని. మా అమ్మ తెలుసుకుంటారమ్మా వెళ్ళారు ఈరోజు వీళ్ళ ఇంటికి అనేసి. నాకు తెలీదు, ఎక్కువ పోతే తెలుసుకుంటారా తిట్టుకుంటారా ఏమో తెలియదు, కానీ మామూలుగా పోతా అంటే ఎక్కువ పోతే తిట్టుకుంటారా లేదంటే తెలుసుకుంటారా? కామెంట్ చేయండి. నాకైతే తెలీదు. నాకైతే ఎక్కువలు వచ్చినప్పుడు కామెంట్ కాదు, ఎక్కువలు వచ్చినప్పుడు తెలుసుకుంటారంటే నాకు డౌట్. ఎందుకంటే ఇప్పుడు నేను మా నాన్న కూడా తెలుసుకుంటా. ఇప్పుడు మా నాన్న ఎక్కువలు వస్తున్నాయా? మనం తెలియదు, మనం చూడలేదు కదా. కానీ అంటారు పెద్దలు, సరే కానీ లేకపోతే ఊరికంటారో తెలియదు కానీ అని అయిపోయినాయి. నాకైతే ఎక్కువ దెబ్బ తగ్గడ గబక్క అయిపోయినాయి.